คิดฮอดอยู่ ว่า ถ้ามึงไปคิด มันก็คิดฮอดบ้านโลดแล้ว มันก็กลับมาติ คราวเดียวมันก็กลับมา เซาคิดฮอดแล้ว ว่าซั่น นั่นแหละ เขาเอิ้น ถ้าความคิดในความจดจำ มันไปคิดฮอดหม่องใด มันก็สิไปมีความผูกพัน ไปมีความคิดพิจารณาไตร่ตรองอยู่กับหม่องหั้นแหละ อันนั้นแหละเอิ้นว่าจิตติดที่ไหนไปเกิดที่นั่น เป็นจั่งซั้นน่ะ แต่มันสิมีความรู้สึกหวง อาลัยอาวรณ์ คิดถึง อยากไปปรับปรุงอิหยังนี่นะ จั่งว่า มึงคิดฮอดบ้านบ่ คิดฮอดอยู่ค่ะ อยากเมืออยู่ ว่า อะไรจั่งว่า มึงกลับมาซะก่อน กลับมาลมหายใจ มันก็สิคิดพิจารณาตั๊วเนาะ ปัญญามันก็สิเห็นความเปลี่ยนแปลง เมื่อมีสิ่งใดสิ่งหนึ่งเกิดขึ้น เมื่อมีสูญเสียสิ่งใดสิ่งหนึ่งเกิดขึ้น ก็ต้องมีสิ่งหนึ่งขึ้นมาทดแทนอยู่แล้วล่ะ แน่นอนล่ะ แต่ว่าในสิ่งที่สูญเสีย และสิ่งที่เกิดขึ้นมาโดยแท้ๆ ทุกคนต้องมีความเห็น ทุกอย่างที่สูญเสีย ทุกอย่างที่เกิดขึ้น ย่อมมีความเห็นขึ้นมาเปลี่ยนแปลงเด้ แต่ในความเห็นนั้น ถ้าความเห็นแก่ตัว ก็สิเฮ็ดให้เจ้าของล่ะเป็นทุกข์ แต่เห็นไปตามความจริง เห็นว่าทุกสิ่งทุกอย่างมีเฉพาะความเกิดและความดับ ก็พออยู่ได้ แต่ว่าถ้าเห็นว่าโลกนี้ว่างเปล่านี่ก็สบาย จักบ่ สามความเห็น ความเห็นแรก เห็นแก่ตัว อยากได้ดังใจ อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ แบบนั้นแบบนี้หลาย ความคิดไหลไปกับสิ่งที่อยากให้เป็น อยากให้ได้ดังใจ เกิดความรู้สึก ความรู้สึกเจ้าของ ของไผของมัน มันมีอยู่แล้ว ความรู้สึกเป็นห่วงบ่ หรือโมโหบ่ เกลียดโกรธผู้ใดก็แล้วแต่เนี่ย ใจขาดตายตอนนั้นก็ไปตามนั้นล่ะ แต่ในความสูญเสียบางอย่างเกิดขึ้น ถ้าคนเห็นตามความจริงก็คือ มีสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา ก็ต้องดับไปธรรมดา อันนี้ก็พอวางใจได้ แต่ว่าบ่ทันได้ขึ้นถึงขั้นว่าสิ้นไปเลยโดยนิพพานเด้ แต่ว่าความเห็นของผู้นั้นว่าสิ่งทั้งปวงเกิดขึ้นแล้วดับไป แล้วเห็นว่าโลกนี้เป็นของว่างเปล่า จบหม่องหั้นแหละ มันสิจบหม่องหั้นแหละ จักว่าล่ะ มันบ่อาลัยแหม มันบ่อาลัย มันบ่คิดถึงเฮือน คิดถึงสัตว์เลี้ยง คิดถึงคนรัก คิดถึงคนเกลียด คิดถึงสัตว์ที่รัก สัตว์ที่เกลียด มีอยู่บ่สัตว์ที่เกลียด เจ้าซังบ่หมาตัวมันเห่าอยู่ เนาะ ซังนั่นเห็นบ่ล่ะ นั่นแหละ นั่นแหละสัตว์ที่เกลียด โอ้ย กูซังเด้ ไปมื้อนี้ หมาตัวห่านี่แล่นมาลัดตะกู ว่าเด้เนาะ นั่นแหละความรู้สึกนี่จัก ความรู้สึกตัวนั้นแหละตัวภพ ภพเกิดแบบนั้น คนที่ถามว่า มีภาพพระเกิดขึ้นอยู่ในตา เฮ็ดจั่งใดสิละได้ พยายามละมานานแล้ว แต่ว่าบ่อาจสามารถสิละได้ บ่ต้องละ เอาใหม่ ลมหายใจกับภาพพระที่เกิดขึ้น ตีคู่กันให้ได้ แต่ว่าให้เอาภาพพระมาไว้อยู่ระหว่าง เลยหน้าผากไป ประมาณนี้ ถ้าเขาเบิ่งอยู่นะ ประมาณศอกหนึ่ง ให้ภาพพระอยู่จั่งซั้น ให้ภาพพระอยู่ประมาณศอกเจ้าของเอง บ่ต้องละมัน แต่ว่าเอาความรู้สึกมาอยู่กับลมหายใจ ภาพทางตาในน่ะก็ให้มันเห็นอยู่คือเก่ามัน จับให้มากที่สุดคือลมนะ ภาพนั้นสิเห็นชัดมั่งบ่ชัดมั่งก็ซ่าง อย่าไปสนหม่องหั้น แต่ว่าบ่ต้องไปพยายามละภาพพระดอก ภาพที่เห็นนั่นนะ บ่ต้องไปพยายามละอิหยังมันเลย แต่ว่าให้อยู่กับลมอย่างเดียวนะ พุทโธ พุทโธ ภาพมันก็เห็นจั่งซั้น มันสิแสดงแปลงกายไปจั่งใดก็ซ่าง ภาพตัวนั้น ภาพพระที่ว่านั่นน่ะ บ่ต้องเอาออก แล้วก็บ่ต้องเอาเข้าพร้อม ให้มันเห็นอยู่จั่งซั้นแหละ ก็ของมันเกิดขึ้นเองของมันได้ และสิ่งที่ควรอยู่ให้มากก็คือลมหายใจนั่นเอง อยู่จั่งซั้นแหละ อย่าไปสนอย่างอื่น อย่าไปสนอาการอื่นๆ มันสิแสดงแปลงกายไปจั่งใดก็ซ่างมัน ในภาพพระที่ว่า ผมว่าไม่ถึงความสงบ มันก็สงบนั่นแหละ ในเบื้องต้นแล้ว แต่ว่าเฮาไปรำคาญกับภาพที่เฮาเห็น บ่ต้องไปรำคาญ บ่ต้องไปอิหยัง แล้วแต่มันสิเป็นจั่งใด ภาพนี่อยู่ในระหว่าง ถ้าเฮาวัดจากหน้าผากเฮาไปนี่คือศอกหนึ่ง เนี่ย ให้มันอยู่ประมาณนี้ หายใจเข้าพุทโธ พุทโธอยู่จั่งซั้น แม่นเดินจงกรมก็เฮ็ด แม่นเดินจงกรมก็ให้มันได้ ให้มันเป็นจั่งซั้น คือบ่ต้องรักษามันเด้ แต่ว่ามันเกิดของมันเอง บ่ต้องรักษา บ่ต้องทำลาย บ่ต้องให้หาย บ่ต้องอิหยังทั้งสิ้น มันเห็นก็คือให้มันเห็นอยู่จั่งซั้นของมัน แต่ว่าจุดสำคัญคือลม สำคัญคือลมเท่านั้นแหละ มันสิหายหรือบ่หายก็ซ่าง มันสิเด่นขึ้นก็ซ่าง เนี่ย ให้วางใจแบบนี้ สิ่งที่ให้เน้นก็คือลมหายใจนั่นเอง เนี่ย ให้เฮ็ดแบบนี้ไปก่อน บ่แม่นว่าสิปั๊วปะบาดเดียวหาย หาย หายโลด หายบ่หายก็ซ่าง บ่ต้องเอาเข้า บ่ต้องเอาออก บ่ต้องให้หาย บ่ต้องให้เกิด อิหยังก็แล้วแต่ บ่ต้องไปคิดอย่างอื่นๆ ลมหายใจกับคำบริกรรมแนบกันตลอดโลด นี่แหละ นี่คือวิธีของผู้ว่าสิขจัดภาพพระ บ่ต้องขจัดดอก นั่นแหละ ให้เห็นมันอยู่จั่งซั้น บ่ต้องไปกังวลรำคาญกับมันดอก เบิ่งไป แต่ว่าสิ่งที่มีความรู้สึกตัวตลอดเลยคือลมหายใจตัวนี้ต่างหาก เวลานั่งจั่งซี้ บัดนี้เฮาก็ลองเฮ็ดเวลาเดินจงกรมเบิ่งเด้อ เดินไปนั่นแหละ เบิ่งดูภาพพระมันสิเด่นขึ้นส่ำใด มันสิเก่งส่ำใด ให้มันเป็นคือของจริงลอยองลงองลงอยู่หน้าผากเฮานี่โลด หน้าผากห่างศอกเด้อ เป็นคือของจริงเลยนี่ เบิ่งดู จับเบิ่งดูมันแม่นอยู่บ่ มันถึงขั้นนั้นละ แต่ว่าบ่ต้องทำให้เกิดขึ้น บ่ต้องทำให้เด่น บ่ต้องเอาออก บ่ต้องเอาเข้า หายหรือบ่หายก็ซ่าง ตัวนี้บ่แม่นตัวสนใจ ลมหายใจอย่างเดียว ประเภทนั่ง ประเภทยืน ประเภทนอน แม้กระทั่งเดินก็ให้เฮ็ดได้พร้อม เนี่ย นี่สำหรับผู้อันว่าภาพพระ อีกผู้หนึ่งก็ใจสิขาด สำหรับบ่ผ่านอาการเวลามันสิเข้าฌาน ย้านตายใจสิขาด เพิ่นว่า เป็นอึดอัด คำบริกรรมหายไปแล้ว เอ๊ะ เฮาคือบ่บริกรรม กลับขึ้นมาบริกรรม บัดบริกรรมไปบริกรรม คำบริกรรมหายไป ลมเบาเข้าเบาเข้า ใจสิขาด เพิ่นว่า ย้านตายว่าซั่น ปล่อยมันตายโลด บ่ต้องย้าน เพราะว่ามันตายอยู่แล้ว ก็คือ นิ่งอยู่กับลมให้ อย่าไปสนใจอาการอันอื่น อันเกิดจากโยก จากขนลุก จากอื่นๆ อีก บ่ต้องไปสนใจอื่น ให้แนบอยู่กับลมตลอด จนถึงขั้นว่าคำบริกรรมก็หายไปได้แล้ว คำบริกรรมหาย มันหายเอาเองดอก ลมก็สิเด่นชัดขึ้นเป็นแท่งๆ พุ้นล่ะไป เป็นนวลๆ ขาวๆ แท่งๆ พุ้นล่ะ มันแค่อยู่ในโพรงหูดังนี่หนึ่งเด้อ แท่งๆ ก็มันแท่งบักยาวเด้ มันแค่ฟิบแฟบฟิบแฟบอยู่นี่นะ ถ้ามันสิขาด ถ้าเฮาบ่ตัดสินใจตายเลยนั่นน่ะ เฮาบ่ตัดสินใจเฮ็ดแบบนี้น่ะ มันบ่อาจสามารถสิเข้าไปได้ ขั้นใดบัดนี้ ขั้นฌานสี่ แต่ว่าบ่ทันได้แม่น มันบ่ทันเข้าได้ เพราะว่ามันย้านตายก่อน มันเลยบ่เข้า บ่อยากให้ฮู้จักชื่อมันปานใดดอก มันเอาไปเถียงกันซื่อๆ ฌานมันสิชื่อว่าจั่งใดก็ซ่างแม่งนำภาษาชื่อมัน ว่าแต่มันฮึบเข้าไปได้ นั่นแหละ เฮ็ดไปเรื่อยๆ เฮ็ดไปเฮ็ดมา มันหาทางคลายโตของมันเองดอก บ่แม่นสิว่าถามเอาเดี๋ยวนี้ หากะเป็นเทื่อเดียวนี่ ถามเอาทำยังไง แก้ยังไง กูเฮ็ดมาเป็นแสนเป็นล้านเทื่อพู้น สิว่าสิออกมาเว้าได้จั่งซี้ ด้าม 10 เทื่อ 20 เทื่อ 30 เทื่อนี่ ยังบ่ทันได้ถามไผอยู่เด้นี่ โอ้ย มันธรรมดาเด้ อันแนวหมู่นี้ ถึงว่าเฮ็ดเป็นหมื่นเป็นแสนเทื่อซะก่อนแหน่ แป๊บๆ หน่อยๆ หนึ่งเอามาถามโลด มันเลยเกิดความข้องคา จักว่า เลยกลายเป็นคนที่ข้ามความสงสัยบ่ได้ สงสัยในการปฏิบัติของตัวเอง สงสัยว่านี่คืออะไร ต้องทำยังไงนี่ สงสัย มันข้ามบ่ได้ ลองโสตายเบิ่งดู เป็นจั่งใดก็เป็น ตายก็ตาย คิดไว้ลึกๆ ในเจ้าของ คนเฮาเกิดมาเท่าใด ตายเท่านั้น สะออนอีหยังกับมันนะ กูสิอยู่ในลมหายใจอย่างเดียวนะ มันสิรู้เอาเองอยู่ดอก อิหยังๆ ก็ดี ให้เฮ็ดไปซะก่อน หากะเป็นเด้น่ะ ด้ามเสี้ยวเทื่อหนึ่ง บ่ทันได้แม่นเทื่อหนึ่งเด้ ให้เฮ็ดจนว่าเบิดวิถีแนวทางซะก่อนแหน่ ขอรอแค่แล อัน ส่ำอันไฮ่ไตหน้านี่ก็ถามมันนี่แหม นั่นแหละ เฮ็ดให้มันหนักกว่านั้น แล้วก็ในการบำเพ็ญนะ นั่งด้าม 4-5 นาทีนี่ ก็เอากว่านั้นแหน่ เอาจักชั่วโมงแหน่ อย่างเล่นๆ เฮ็ดเล่นๆ เด้ ชั่วโมงหนึ่ง ส่ำ 4-5 นาทีเนี่ย เอ้ย สิเหลียว สิวหลิ่วตาเบิ่งเวลาอยู่หั่นเนาะ นะ แต่ว่าให้ทุกคนนั่นน่ะ อยู่ในลมหายใจให้มากที่สุด ถ้าเวลานั่งก็จงอยู่ซั่นล่ะ นอนก็เป็น ยืนเดินนั่ง ยืนนอนนั่ง เดินมันบ่ทันได้เป็นดอก บ่ได้อาศัยการฝึกนานๆ จนคล่อง จนชินชำนาญ จั่งว่าอย่าเพิ่งถาม อัน หาวิธี มันสิ ถ้าเฮาฝึกบ่อยๆ ทำให้มาก ทำให้บ่อย เฮาสิเจอทางออกของเจ้าของดอก บางทีการตอบออกไปจั่งซี้ มันสิไปเอาคำตอบมาขัดง้างเจ้าของไว้ คือเอามาขวางเจ้าของก็มีเด้ มันคือบ่เป็นคือเพิ่นว่าน้อเด้ เนี่ย จั่งซี้ก็มีนะ เลยบ่อยากตอบอีหยังที่ว่า นั่นละ เฮ็ดไป เฮ็ดหาเจ้าของเองนั่นละ เอ้า พอ